달라스 포트워스 메트로플렉스 지역에 이번 주 강한 폭풍이 예보됐습니다. 화요일은 80도 중반까지 오르며 덥고 습한 날씨가 이어집니다. 하지만 수요일 늦은 오후부터 강한 폭풍이 접근할 전망입니다. 일부 지역에서는 큰 우박과 강풍을 동반한 악천후가 예상됩니다. 비는 목요일 오전까지 이어진 뒤 잠시 소강 상태를 보이지만 금요일 밤부터 토요일 사이 다시 비와 뇌우 가능성이 60에서 70%까지 올라갑니다. 부활절 주말까지 비가 이어질 가능성도 있어 주의가 필요합니다. 외출 전 최신 기상 정보 꼭 확인하시기 바랍니다.